দিল্লির মইধ্যে একজন আল্লার অলি আছিল, হযরতে হুজুমুদ্দিন রহমতুল্লাহ আলাইহি। দিল্লিত ইবা আল্লার অলি আছিল, ইবাত্তু উগ্গুয়া মাইয়াফোয়া আছিল। ইবা উগ্গুয়া উফযুক্ত মানুষ ন ফাদ্দে ইবার মাইয়াফোয়ারে বিয়া দিবার লাই। ইবা উগ্গুয়া উফযুক্ত ফোয়া তোয়াদ্দে ইবার মাইয়াফোয়ারে কি দিবার লাই? বিয়া দিবার লাই। খাজা গরিব নওয়াজ রহমতুল্লাহ আলাইহি, ইবা আইজো শাদি মুবারক, ইয়া মদিনাত্তুন খবর হইয়ে না? হইয়ে। কিন্তু মাইয়াফোয়া কারগো দিবো এই 56 বছর বয়সত? হযরতে খাজা হুজুমুদ্দিন রহমতুল্লাহ আলাইহিরে স্বপ্নত দেখাদ্দে ইমাম জাফর সাদেক রহমতুল্লাহ আলাইহি। ওবা হুজুমুদ্দিন, অনর মাইয়াফোয়ার লাই পাত্র তোয়াইতে লাইগ্গো, উফযুক্ত। খাজা গরিব নওয়াজ মুঈনুদ্দিন চিশতি আজমেরি সঞ্জেরি রহমতুল্লাহ আলাইহি। তোঁয়ার মাইয়াফোয়া তোঁয়ার আতে ধরি লই যাইয়েরে খাজা গরিব নওয়াজরে গছাই দঅ, আক্তগান ফরাইয়েরে কবুল গরাই দঅ। আহা। ইমাম বুখারী রাদিয়াল্লাহু তাআলা আনহু, বুখারী শরীফ ইবা লেইখতে 16 বছর লাইগ্যে। জীবনর দেশে দেশে, প্রান্ত প্রান্ত ঘুইত্তে ঘুইত্তে ঠেঙর নলা ফা মোবারকদি রক্ত ফইত্তো। 16 বছর লাইগ্যে হদ্দে বুখারী শরীফ ইবা লেইখতে, 6 লক্ষ হাদিস সংগ্রহ গরিগিয়ে। সময় গেইয়ে গই দে, হায়াত গেইয়ে গই দে, নিজেও হই ন ফারে, আর বিয়া গরিবার টাইম ন ফাবিলে হদ্দে। আহা। হইল্যা গরি আল্লার অলি অলে আঁরার ইসলাম ইয়ান দিয়ে। আর এই বেয়াদব অলে কি কর? মাজারে বেদাত চলে, মাজারে শিরিক চলে। ইয়াল্লাই মাজার। আয়ামে জাহেলিয়ত যে ঘটনা ন ঘটে। হন ডিক্যা তৌহিদি জনতা অইয়ে দে রে ওডা, জারুগা জনতা। হন তৌহিদি জনতা? কবরত্তুন তুলি ফইয্যন্ত লাশ জ্বালাই দিয়ে দে। নুরাল ফাগলার। আরে নুরাল ফাগলা বেশি জারুগুয়ারি। কবরত যেত্তে দি ফেলে ই ফাইসালা কার? এহন বেকুব মানুষ ফেলা, জোরে কঅ না। ইয়ানরে কদ্দে দুনিয়া, কবররে কদ্দে আলমে বরজখ, ইবা জগৎ আর উগ্গুয়া। কঅ না। কবরত্তুন তুলি লাশ জ্বালাই দিয়ে দে, আয়ামে জাহেলিয়া যুগত ফইয্যন্ত এই ঘটনা ন ঘটে, মিশু। ইয়ান ওডে কয়েকবার আতত বাইজ্যে। তুই ইয়ান কি লাগাইছ দে টেরা ইয়ান। বেডা ওয়াবি অলর মাহফিলত দিবি, ইতারা বতা। ইতারা চোক্কাডাত ওয়াজ গরে দে সালাতুনিয়া নাই, সুবহানাল্লাহ নাই। আঁরাত্তে লড়া চড়া ফরে। ধর মিশু, আঁই কই দি মিডিয়াত গেইয়ে গই, বারা ফত্তি নইবো, ধর। ভাই অল, মুরব্বি অল, হক। ধর্ম বিয়ারি অইবো দে, রসুলে পাকে 1500 বছর আগে কইয়ে দে, ধর্ম বিয়ারি অইবো দে 73গো। ন মাতর কা? ফেরকা কইবো? ধর্ম বিয়ারি। কি বিয়ারি? ধর্ম বিয়ারি অইবো দে কইবো? আঁর নবী কদ্দে 72গো, কুল্লুহুম ফিন্নার, জাহান্নামি। উগ্গুয়া দল, মা আনা আলাইহি ওয়া আসহাবিহি। আঁই নবী, আঁর সাহাবায়ে কেরাম, আওলাদে রসুল, আল্লার অলি অল যে দলত আছে, ইবার নাম অইলদে আহলে সুন্নত ওয়াল। ন মাতর কা? আহলে সুন্নত ওয়াল। তইলে বেহেস্তি কইবো? ন মাতর কা? জাহান্নামি 72গো, বিয়াগ্গুন ইসলাম বিয়ারি। দাড়ি, টুপি, ফাগড়ি, মিসওয়াক একবারে বিয়াগ্গুন মজবুত। ইতে নামাজ ফরিবো দে বুঝিবা দে তোঁয়ারগুন কিচ্ছু না। এই চঅ, ইতে রোজা রাইবো দে মনে গরিবে তোঁয়ারগুন কিচ্ছু না। ইতে মিসওয়াক গরানি দেইলে তোঁয়ার আগানি আই যাইবো গই। মানে তোঁয়ারগুন কিচ্ছু না। আরে, হইল্যা সুন্দর গরি গরি মারের। ফেশাব গইত্তো বইস্যে দে এনে নিচে ইবা ধরাত অইলে উঅরে ইবা মারার। হইল্যা গরি মারের, তুঁই বুঝিবা দে মুসলমানে তো ন ফরো ইতারা কাম দেইলে। এই চঅ। বিয়াগ্গুন ধর্ম বিয়ারি, বিয়াগ বেশ ধরি গে দে, বিয়াগ্গুন চিটিং, বিয়াগ্গুন জাহান্নামি। শুধু বেহেস্তত যাইবো দে ইবার নাম আশেকে রসুল অল। বড় গরি কঅ। ইবার নাম আশেকে রসুল, ইবার নাম আহলে সুন্নত ওয়াল জামাত। এবাদত কম থাইবো, এশকে রসুল বেশ থাইবো। মানে ফাঁচ ওয়াক্ত নামাজ এগুন ফরিবো, অতিরিক্ত বেশ নামাজ দুয়া ফাইতো ন দেরি। এই যে কন নি, উতারা তো খোয়ালর টিলা ফরি গে দে বা ইন্ডিয়ান টাটা গাড়ি যাইত ফারিবো। এই যে কন নি? এগুন আর তালন নাই। হদ্দে ইবারে দিয়েরে বেজালত ফরগি। ইয়াল্লাই আঁইও মানা গরগি, কমিটিরে কই দে, যদি আঁরে লই যাই, বেজালত ন বাজিস। কারণ আঁর কথা এগুন চলিবো আজীবন। আল্লায় বুঝিবার তৌফিক দউক। তইলে এই দেশত ইসলাম দেখাই দে অলি আল্লাহ। অলি আল্লাহ মানে আল্লার বন্ধু। নি মাতর দে হন। হ্যাঁ? তইলে বুঝন, এই যে নিয়ামত, ইয়ান আঁর আল্লার বড় এক্কান হেকমত। আল্লায় আমল গরিবার তৌফিক দঅক। বড় গরি? আর এক্কানা বড় গরি হঅ। অলি আল্লাহ। অলি আল্লাহ মানে আল্লার বন্ধু। বন্ধু যিবা অইবো গই, ইবা কবুলিয়ত। মুসলমাননে হিন্দু অলে জানে। আনা সাগরর ফানি খাজা গরিবে নওয়াজ বদনত গলাই দে। অয় নে? পৃথিবীর জবিনত ধর্ম আছে দে হউয়া জানো না? 10,000 গুয়া। বুঝছো? মানুষ আছে দে 800 কোটি, 200 কোটি মুসলমান। এই এখনো বর্তমানে খ্রিস্টান বেশি বিশ্বর মধ্যে। 200 কোটির ঊর্ধ্বে মুসলমান। তইলে আঁরা ইসলাম ইয়ান মদিনাত্তুন, মক্কাত্তুন ডাইরেক্ট আঁর রসুল পাকে অলি আল্লাহ অলর মাধ্যমে আঁরারে জাগায় জাগায় ইসলাম ইয়ান ফোঁছাই দিয়ে দে। এক্কানা বড় গরি হঅ না। বাবা শাহ জালালর বাড়ি এডে না? ইয়মনত। শাহ জালাল ইয়মনি। বাবা শাহ ফরানর বাড়ি এডে না? ইয়মনত। গৌসুল আজম মাইজভান্ডারীর বাড়ি এডে না? আরবত। বাবা মহসিন আউলিয়া সুদূর আরব সাগরত্তুন ফাত্তরত গরি ভাসি আইস্যে দে। সুলতানুল আরেফিন খাজা বায়েজিদ বোস্তামি রহমতুল্লাহ আলাইহি বাড়ি তো এডে ন, ফারস্যত। এই যে হন নি? তইলে এই আল্লার অলি অলে আঁরার ইসলাম ইয়ান নিয়ামত হিসাবে দেখাই দে। বড় গরি হঅ সুবহানাল্লাহ। ইন্দে আঁর বাজান চিকন খলিফা রহমতুল্লাহ আলাইহি নাই নি? উন আঁরাল্লাই চেরাগ। অলি আল্লাহ অল আঁরাল্লাই চেরাগ হঅ না। আইস্তে জিয়ারত গরি আইস্যি। খুশবু বার অর দে, মনে অর দে আঁর বাজান মদিনার মিক্কে চাই লইয়ে। মদিনার রসুল যেন তার মিক্কে চাই লইয়ে। খুশবু বার অর না? অলি আল্লাহ অল ন চিনিল। বদনসিব অলে ন চিনে। মানে একমাত্র চিন্নে দে আশেকে রসুল সুন্নি অলে। মাযহাবের ইমাম, ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি। আল্লাহ এ দোয়া গিয়ান তেঁরে দান গরিয়ে। যিবার কলবর মইধ্যে বলে 5 লক্ষ হাদিস আছিল। 5 লক্ষ হাদিসে রসুল ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহির কলবত আছিল। 84,000-অর ঊর্ধ্বে মাসালা লেইক্কে হদ্দে। 84,000-অর উফরে। যত ভেজাল, আল্লায় নামাজ ফইত্তো হইয়্যে, উজু বানাইতো হইয়্যে, ফবিত্র অইতো হইয়্যে, ঘর সংসার গইত্তো হইয়্যে, এগুনরে সহজ ভাষায় সুন্দরভাবে সাজাই সাজাই দি বুঝাই দিয়ে দে দুনিয়ারে, ইবার নাম ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি। 84,000 মসলা লেইক্কে। ইবা কি হইয়্যে চঅ? হাদিস হ লাখ হইলাম দে? 5 লাখ কলবত। আর মসলা লেইক্কে দে 84,000। ইবা হদ্দে ইয়া, হদ্দে তকদির যদি ফরিবর্তন গইত্তো মনে হঅ, মাথা টাথা যদি ঠিক ন থাকে, অউল অজুল অই গেইয়স গই, গুনায়ে ফাআরে ডুবি লইয়স। হনো আল্লার অলির হদ্দে উডান ঘাডাত যাইয়েরে আঁডি আইস্যো, তকদির ফরিবর্তন অই যাইবো গই। ইমাম আজমে হদ্দে, ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি হদ্দে, তকদির ফরিবর্তন গইত্তো মনে হইলে, অলি আল্লাহ, আল্লার অলি, আল্লার বন্ধু অলর দরবারত যাইয়েরে, উডান ঘাডা, বিশিতবারে লাতিয়া যাইয়েরে, বিশিতবারে দিনত যাই, সোমবারে যাইয়েরে, এক্কানা অলি আল্লার উডান ঘাডাত আঁডি আইস্যো, তকদির ফরিবর্তন অই যাইবো গই। ইবা 100 বার আল্লার নূররে বলে স্বপ্নত দেইক্কে। ইমাম শাফি রহমতুল্লাহ আলাইহি, মাযহাবের ইমাম, চারগুয়া ন না? ইমাম আজম, হানাফি মাযহাব, শাফি মাযহাব, হাম্বলি মাযহাব, আহমদ বিন হাম্বল রাদিয়াল্লাহু, ঠিক আছে না? মালিকি মাযহাব, মুয়াত্তা ইমাম মালিক রাদিয়াল্লাহু। ইমাম শাফি রহমতুল্লাহ আলাইহি বলে 1000 বার আল্লার নূররে স্বপ্নত দেইক্কে। ইবা হদ্দে আঁই জটিল এবং কঠিন হনো মসলাত বাজি গেলে, ইমাম শাফি রহমতুল্লাহ আলাইহি হদ্দে, উগ্গুয়া মাযহাবের ইমাম। ইবা হদ্দে আঁই জটিল কুনু মসলার মইধ্যে বাজি গেলে, আঁই ডাইরেক্ট আর কিয়ত্তে ফুছার আছার কিছু ন লইতাম। আঁই ডাইরেক্ট সোজা ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহির মাজারত যাইতাম গই। উগ্গুয়া মাযহাবের ইমাম যার গই দে মাজারত। ইমাম শাফি রহমতুল্লাহ আলাইহি, যিবা 1000 বার আল্লার নূররে স্বপ্নত দেইক্কে, ইবা হদ্দে হনো মসলার জটিলত বাজি গেলে ইক্কে ইক্কে ন চাইতাম। হডে, ডাইরেক্ট ইমাম আজমর মাজারত যাই, উজু কালাম বানাই দুই রাকাত নামাজ ফড়ি, আঁর মনর হতা বিয়াগ্গুন আঁই ইমাম আজমর মাজারত বুঝাইতাম। ইবা এই মাজারত্তুন আঁরে উত্তর দঅনত থাইক্তো। ওবা বুঝত আইয়ের না? ইয়া ইমাম অলে যাদ্দে উগ্গুয়ার মাজার উগ্গুয়া। সালাতুন ইয়া। বিরক্তি লার না? সীতাকুণ্ডর ইন্দি উগ্গুয়া মাজার আছে, ভাটিয়ালি ফেলাই। নিয়ামত শাহর মাজার। কি নাম হইলাম দে? ইবা নিয়ামত ফইর। ফকির, ফকির আছিল। এক্কে আঁডা চলা গইত্তো। ফকির অকলর লই মস্কারি গরে তো বউত জন আছে। খবরদার। দিশা মিক্কা নজর দিলে জ্বলি যাবি গই বইনফুত। এনে বেশ ধরি বই লই দে। নিয়ামত ফইর ইবা বই লইয়ে চেয়ার এক্কানত, গাছ তলে। তো তেঁইর ফারার মইধ্যে বলে উগ্গুয়া মানুষ মদ হাইয়েরে, ফত্তিদিন মদ হাইয়েরে এন গালাগালি গরের দে, মানে উষ্টি গুষ্টি, 14 গুষ্টি, মারে বইনরে তুলি ফেলার। কি হাইয়ে দে? হঅ না। তো নিয়ামত ফইর ইতারে ডাইক্কে। হাইয়েরে উষ্টর যেত্তে ইতারে ডাইক্কে। ওডা, তুই যে এইল্লা মদ হাইয়েরে দুনিয়া গোডা উল্টাই ফেলর, গাইল দর। হত মানুষ আঁর হাছে আইয়্যে। এসে হঅন নি? হত মানুষ হত জাগাত্তুন আই নিয়ামত ফইরর হাছে। তো মাইনষে আঁরে কি হইবো? হইবো দে নিয়ামত ফইর আইজো ইতে মদতিরে ঠিক গরি ন ফারে, ইবা আঁরারে হত্তুন ঠিক গরিবো? এসে হঅন নি? ইবার ফারার মদতিরে কি গরি ন ফারে? ইবা আঁরারে হত্তুন ঠিক গরিবো? তো নিয়ামত ফইরে হদ্দে, ওডা তুই আর মদ-টদ ন হাইস, ভালা অই যা গই। আইচ্ছা বাজান, ভালা অই যাইয়ুম। এসে হঅ, কি অই যাইয়ুম? ভালা অই যাইবো হদ্দে না, হাসলত বদলাইত ফারের না। এসে হঅন নি? এন উন্নি দে মাইনষত্তুন। দিল্লির মইধ্যে একজন আল্লার অলি আছিল, হযরতে হুজুমুদ্দিন রহমতুল্লাহ আলাইহি। দিল্লিত ইবা আল্লার অলি আছিল, ইবাত্তু উগ্গুয়া মাইয়াফোয়া আছিল। ইবা উগ্গুয়া উফযুক্ত মানুষ ন ফাদ্দে ইবার মাইয়াফোয়ারে বিয়া দিবার লাই। ইবা উগ্গুয়া উফযুক্ত ফোয়া তোয়াদ্দে ইবার মাইয়াফোয়ারে কি দিবার লাই? বিয়া দিবার লাই। খাজা গরিব নওয়াজ রহমতুল্লাহ আলাইহি, ইবা আইজো শাদি মুবারক। ইয়া মদিনাত্তুন খবর হইয়্যে না? হইয়্যে। কিন্তু মাইয়াফোয়া কারগো দিবো এই 56 বছর বয়সত? হযরতে খাজা হুজুমুদ্দিন রহমতুল্লাহ আলাইহিরে স্বপ্নত দেখাদ্দে ইমাম জাফর সাদেক রহমতুল্লাহ আলাইহি। ওবা হুজুমুদ্দিন, অনর মাইয়াফোয়ার লাই পাত্র তোয়াইতে লাইগ্গো, উফযুক্ত। খাজা গরিব নওয়াজ মুঈনুদ্দিন চিশতি আজমেরি সঞ্জেরি রহমতুল্লাহ আলাইহি। তোঁয়ার মাইয়াফোয়া তোঁয়ার আতে ধরি লই যাইয়েরে খাজা গরিব নওয়াজরে গছাই দঅ, আক্তগান ফরাইয়েরে কবুল গরাই দঅ। আহা। ইমাম বুখারী রাদিয়াল্লাহু তাআলা আনহু, বুখারী শরীফ ইবা লেইখতে 16 বছর লাইগ্যে। জীবনর দেশে দেশে, প্রান্ত প্রান্ত ঘুইত্তে ঘুইত্তে ঠেঙর নলা ফা মোবারকদি রক্ত ফইত্তো। 16 বছর লাইগ্যে হদ্দে বুখারী শরীফ ইবা লেইখতে, 6 লক্ষ হাদিস সংগ্রহ গরিগিয়ে, সময় গেইয়ে গই দে, হায়াত গেইয়ে গই দে, নিজেও হই ন ফারে, আর বিয়া গরিবার টাইম ন ফাবিলে হদ্দে। আহা। হইল্লা গরি আল্লার অলি অলে আঁরার ইসলাম ইয়ান দিয়ে। আর এই বেয়াদব অলে কি গর? মাজারে বেদাত চলের, মাজারে শিরিক চলে। ইয়াল্লাই মাজার। আয়ামে জাহেলিয়ত যে ঘটনা ন ঘটে। হন্ডিক্যা তৌহিদি জনতা অইয়্যে দে রে ওডা, জারুগা জনতা। হন তৌহিদি জনতা? কবরত্তুন তুলি ফইয্যন্ত লাশ জ্বালাই দিয়ে দে। নুরাল ফাগলার। আরে নুরাল ফাগলা ইবা শেষ জারুগারি। কবরত যেত্তে দি ফেলাইয়্যে, ফাইসালা কার? এহন বেকুব মানুষ ফেলা, জোরে হঅ না। ইয়ানরে হদ্দে দুনিয়া, কবররে হদ্দে আলমে বরজখ। ইবা জগৎ আর উগ্গুয়া। হঅ না? কবরত্তুন তুলি লাশ জ্বালাই দিয়ে দে। আয়ামে জাহেলিয়া যুগত ফইয্যন্ত এই ঘটনা ন ঘটে, মিশু। ইয়ান ওডে হয়েকবার আতত বাইজ্জে। তুই ইয়ান কি লাগাইয়্যস দে টেরা ইয়ান? বেডা, ওয়াবি অলর মাহফিলত দিবি, ইতারা বোতা। ইতারা চোক্কাডাত ওয়াজ গরে দে, সালাতুনিয়া নাই, সুবহানাল্লাহ নাই। আঁরাত্তে লড়া চড়া ফরে। ধর মিশু, আঁই হই দি মিডিয়াত গেইয়ে গই, বারা ফত্তি নইবো, ধর। ভাই অল, মুরুব্বি অল, হক। ধর্ম বিয়ারি অইবো দে রসুলে পাকে 1500 বছর আগে হইয়ে দে, ধর্ম বিয়ারি অইবো দে 73 গো। ন মাতর কা? ফেরকা হবো? ধর্ম বিয়ারি। কি বিয়ারি? ধর্ম বিয়ারি অইবো দে হবো? আঁর নবী হদ্দে 72 গো, কুল্লুহুম ফিন্নার, জাহান্নামি। উগ্গা দল, মা আনা আলাইহি ওয়া আসহাবিহি। আঁই নবী, আঁর সাহাবায়ে কেরাম, আওলাদে রসুল, আল্লাহর অলি অল যে দলত আছে, ইবার নাম অইলদে আহলে সুন্নত ওয়াল। ন মাতর কা? আহলে সুন্নত ওয়াল। তইলে বিহেস্তি হবো? ন মাতর কা? জাহান্নামি 72 গো, বিয়াগ্গুন ইসলাম বিয়ারি। দাড়ি, টুপি, ফাগড়ি, মিসওয়াক একবারে বিয়াগ্গুন মজবুত। ইতে নামাজ ফরিবো দে বুঝিবা দে তোঁয়ারগুন কিচ্ছু না। এই ইতে রোজা রাইবো দে মনে গরিবে তোঁয়ারগুন কিচ্ছু না। ইতে মিসওয়াক গরানি দেইলে তোঁয়ার তো আগানি আই যাইবো গই। মানে তোঁয়ারগুন কিচ্ছু না। আরে হইল্যা সুন্দর গরি গরি মারের। ফেশাব গইত্তে বইস্যে দে এনে নিচে ইবা ধরাত অইলে উঅরে ইবা মারাত। হইল্যা গরি মারের, তুঁই বুঝিবা দে মুসলমানত ন ফরো ইতারার হাম দেইলে। এই যে, বিয়াগ্গুন ধর্ম বিয়ারি, বিয়াগ বেশ ধরি গে দে, বিয়াগ্গুন চিটিং, বিয়াগ্গুন জাহান্নামি। শুধু বিহেস্তত যাইবো দে ইবার নাম আশেকে রসুল অল। বড় গরি হঅ। ইবার নাম আশেকে রসুল, ইবার নাম আহলে সুন্নত ওয়াল জামাত। এবাদত হম থাইবো, এশকে রসুল বেশ থাইবো। মানে ফাঁচ ওয়াক্ত নামাজ এগুন ফরিবো, অতিরিক্ত বেশ নামাজ দুয়া ফাইতো ন দেরি। এই যে হন নি, উতারা তো হোয়ালর টিলা ফরি গে দে বা ইন্ডিয়ান টাটা গাড়ি যাইত ফারিবো। এই যে হন নি? এগুন আর তালন নাই। ও দিগরে দিয়রে বেজালত ফরগি। এল্লা আঁইও মানা গরগি, কমিটিরে হইদ্দে যদি আঁরে লই যাই, বেজালত ন বাজিস। কারণ আঁর হতা এগুন চলিবো আজীবন। আল্লায় বুঝিবার তৌফিক দোক। তইলে এই দেশত ইসলাম দেখাই দে অলি আল্লাহ। অলি আল্লাহ মানে আল্লাহর বন্ধু। নি মাতর দেখো। হ্যাঁ? তইলে বুঝন, এই যে নিয়ামত, ইয়ান আঁর আল্লায় বড় এক্কান হেকমত। আল্লায় আমল গরিবার তৌফিক দোক। বড় গরি? আর এক্কানা বড় গরি হঅ। অলি আল্লাহ। অলি আল্লাহ মানে আল্লাহর বন্ধু। বন্ধু যিবা অইবো গই, ইবা কবুলিয়ত। মুসলমান অনে হিন্দু অলে জানে। আনা সাগরর ফানি খাজা গরিবে নওয়াজ বদনত গলাই দে। অয় নি? পৃথিবীর জবিনত ধর্ম আছে দে হবো জানো না? 10,000 গো। বুঝছো? মানুষ আছে দে 800 কোটি, 200 কোটি মুসলমান। এই এখনো বর্তমানে খ্রিস্টান বেশি বিশ্বর মধ্যে। 200 কোটির ঊর্ধ্বে মুসলমান। তইলে আঁরা ইসলাম ইয়ান মদিনাত্তুন, মক্কাত্তুন ডাইরেক্ট আঁর রসুল পাকে অলি আল্লাহ অলর মাধ্যমে আঁরারে জাগায় জাগায় ইসলাম ইয়ান ফোঁছাই দিয়ে দে। এক্কানা বড় গরি হঅ না। বাবা শাহ জালালর বাড়ি এডে না? ইয়মনত। শাহ জালাল ইয়মনি। বাবা শাহ ফরানর বাড়ি এডে না? ইয়মনত। গৌসুল আজম মাইজভান্ডারীর বাড়ি এডে না? আরবত। বাবা মহসিন আউলিয়া সুদূর আরব সাগরত্তুন ফাত্তরত গরি ভাসি আইস্যে দে। সুলতানুল আরেফিন খাজা বায়েজিদ বোস্তামি রহমতুল্লাহ আলাইহি বাড়ি তো এডে ন, ফারস্যত। এই যে হন নি? তইলে এই আল্লাহর অলি অলে আঁরার ইসলাম ইয়ান নিয়ামত হিসাবে দেখাই দে। বড় গরি হঅ সুবহানাল্লাহ। ইন্দে আঁর বাজান চিকন খলিফা রহমতুল্লাহ আলাইহি নাই নি? উন আঁরাল্লাই চেরাগ। অলি আল্লাহ আঁরাল্লাই চেরাগ হঅ না। আইস্তে জিয়ারত গরি আইস্যি। খুশবু বারর দে, মনে অর দে আঁর বাজান মদিনার মিক্কে চাই লইয়ে। মদিনার রসুল যেন তার মিক্কে চাই লইয়ে। খুশবু বারর না? অলি আল্লাহ ন চিনিল। বদনসিব অলে ন চিনে। মানে একমাত্র চিন্নে দে আশেকে রসুল সুন্নি অলে। মাযহাবের ইমাম, ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি। আল্লাহ এ দোয়া গিয়ান তেঁরে দান গরিয়ে। যিবার কলবর মইধ্যে বলে 5 লক্ষ হাদিস আছিল। 5 লক্ষ হাদিসে রসুল ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহির কলবত আছিল। 84,000-র ঊর্ধ্বে মাসলা লেইক্কে হদ্দে। 84,000-র উফরে। যত ভেজাল আল্লায় নামাজ ফইত্তো কইয়্যে, উজু বানাইতো কইয়্যে, ফবিত্র অইতো কইয়্যে, ঘর সংসার গইত্তো কইয়্যে, এগুনরে সহজ ভাষায় সুন্দরভাবে সাজাই সাজাই দি বুঝাই দিয়ে দে দুনিয়ারে। ইবার নাম ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি। 84,000 মসলা লেইক্কে। ইবা কি কইয়্যে চঅ? হাদিস ক লাখ কইলাম দে? 5 লাখ কলবত। আর মসলা লেইক্কে দে 84,000। ইবা হঅর দে ইয়া, হদ্দে তকদির যদি ফরিবর্তন গইত্তো মনে হঅ, মাথা টাথা যদি ঠিক ন থাকে, অউল অজল অই গেইয়স গই, গুনায় ফাআরে ডুবি লইয়স। হনো আল্লার অলির হদ্দে উডান ঘাডাত যাইয়েরে আঁডি আইস্যো, তকদির ফরিবর্তন অই যাইবো গই। ইমাম আজমে হঅদ্দে, ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি হঅদ্দে, তকদির ফরিবর্তন গইত্তো মনে হইলে, অলি আল্লাহ, আল্লার অলি, আল্লার বন্ধু অলর দরবারত যাইয়েরে, উডান ঘাডা, বিশিতবারে লাতিয়া যাইয়েরে, বিশিতবারে দিনত যাই, সোমবারে যাইয়েরে, এক্কানা অলি আল্লার উডান ঘাডাত আঁডি আইস্যো, তকদির ফরিবর্তন অই যাইবো গই। ইবা 100 বার আল্লার নূররে বলে স্বপ্নত দেইক্কে। ইমাম শাফি রহমতুল্লাহ আলাইহি, মাজহাবের ইমাম, চারগুয়া ন না? ইমাম আজম, হানাফি মাজহাব, শাফি মাজহাব, হাম্বলি মাজহাব, আহমদ বিন হাম্বল রাদিয়াল্লাহ, ঠিক আছে না? মালিকি মাজহাব, মুয়াত্তা ইমাম মালিক রাদিয়াল্লাহ। ইমাম শাফি রহমতুল্লাহ আলাইহি বলে 1000 বার আল্লার নূররে স্বপ্নত দেইক্কে। ইবা হদ্দে, আঁই জটিল এবং কঠিন হনো মসলাত বাজি গেলে, ইমাম শাফি রহমতুল্লাহ আলাইহি হদ্দে, উগ্গুয়া মাজহাবের ইমাম। ইবা হদ্দে, আঁই জটিল কুনু মসলার মইধ্যে বাজি গেলে, আঁই ডাইরেক্ট আর কিয়ত্তে ফুছার আছার কিছু ন লইতাম। আঁই ডাইরেক্ট সোজা ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহির মাজারত যাইতাম গই। উগ্গুয়া মাজহাবের ইমাম যার গই দে মাজারত। ইমাম শাফি রহমতুল্লাহ আলাইহি, যিবা 1000 বার আল্লার নূররে স্বপ্নত দেইক্কে, ইবা হদ্দে, হনো মসলা জটিলত বাজি গেলে ইক্কে ইক্কে ন চাইতাম। হডে, ডাইরেক্ট ইমাম আজমর মাজারত যাই, উজু কালাম বানাই দুই রাকাত নামাজ ফরি, আঁর মনর হতা বিয়াগ্গুন আঁই ইমাম আজমর মাজারত বুঝাইতাম। ইবা মাজারত্তুন আঁরে উত্তর দঅনত থাইক্তো। ওবা বুঝত আইয়ের না? ইয়া ইমাম অলে যাদ্দে উগ্গুয়ার মাজার উগ্গুয়া। ওয়ালাইকুম সালাম। সালাতুন ইয়া। বিরক্তি লার না? সীতাকুণ্ডর ইন্দি উগ্গুয়া মাজার আছে, বাটিয়ালি ফেলাই। নিয়ামত শাহর মাজার। কি নাম কইলাম দে? ইবা নিয়ামত ফইর। ফকির, ফকির আছিল। ইক্কে ইক্কে আঁডা চলা গইত্তো। ফকির অলর লই মস্কারি গরে তো বউত জন আছে। খবরদার। দিশে মিক্কে নজর দিলে জ্বলি যাবি গই বইন ফুত। এনে বেশ ধরি বই লই দে। নিয়ামত ফইর ইবা বই লইয়ে চেয়ার এক্কানত, গাছ তলে। তো তেঁইর ফারার মইধ্যে বলে উগ্গুয়া মানুষ মদ হাইয়েরে, ফত্তিদিন মদ হাইয়েরে এন গালাগালি গরের দে, মানে উষ্টি গুষ্টি, চৈদ্দ গুষ্টি, মারে বইনরে তুলি ফেলার। কি হাইয়ে দে? হঅ না। তো নিয়ামত ফইর ইতারে ডাইক্কে। হাইয়েরে ওষ্ঠ যেত্তে ইতারে ডাইক্কে। ওডা, তুই যে এইল্লা মদ হাইয়েরে দুনিয়া গোডা উল্টাই ফেলর, গাইল দর। হত মানুষ আঁর হাছে আইয়্যে। এসে হঅন নি? হত মানুষ হত জাগাত্তুন আয় নিয়ামত ফইরর হাছে। তো মাইনষে আঁরে কি কইবো? কইবো দে নিয়ামত ফইর আইজো ইতে মদতিরে ঠিক গরি ন ফারিবো, আঁরারে কত্তুন ঠিক গরিবো? এসে হঅন নি? ইবার ফারার মদতিরে কি গরি ন ফারে? তে ইবা আঁরারে কত্তুন ঠিক গরিবো? তো নিয়ামত ফইরে হদ্দে, ওডা তুই আর মদ টদ ন খাইস, ভালা অই যা গই। আইচ্ছা বাজান, ভালা অই যাইয়ুম। এসে হঅ, কি অই যাইয়ুম? ভালা অই যাইবো হদ্দে না, খাসলত বদলাইত ফারের না। এসে হঅন নি? এন উন্নি দে মাইনষত্তুন।